ރާއްޖޭގެ ކަންކޮޅުތަކަށް ތައުލީމް ފެތުރުއްވުމުގަ، ޚާއްޞަކޮށް ދިވެހި ބަހާ އަދަބިއްޔާތު ފެތުރުއްވުމުގަ، މީހުން ބިނާކުރެއްވުމުގަ އެތައް މުދައްރިސުންނެއް ބިނާކުރެއްވި މުދައްރިސެއް. މިބޭފުޅެއްގެ ގައުމީ ޚިދުމަތް ފެއްޓެވީ 1990 ވަނަ އަހަރު ޕްރައިމަރީ ޓީޗަރެއްގެ ގޮތުގަ މެލޭޝިޔާއިން ސައިކޮލޮޖީގެ ދާއިރާއިން މާސްޓަރ އޮފް އެޑިއުކޭޝަން ހާސިލު ކުރެއްވި. އެއަށްފަހު އިލެކްޝަނުގަވެސް މަސައްކަތްޕުޅު ކުރެއްވި. ބަހަކީ ކޮންމެހެން އުނގެނެން ޖެހޭ އެއްޗެއް ކަމަކަށް ދަރިވަރުން ވެސް ގަބޫލެއް ނުކުރޭ، ދިވެހި ބަސް ޚާއްޞަ ގޮތެއްގަ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް މަޖުބޫރުވެފަ އޮންނަ ކަމެއް ގޮތުން، މަޖުބޫރުން ކަމެއް ކުރަންޏާ ކަމާ ބޮޑު ކޮށް ކަމެއް ނުކުރާނެ. ދެން ވާގޮތަކީ ދިވެހި ބަހާމެދު ޝައުގުވެރިކަން އުފައްދަން މިޖެހެނީ ވަރަށް ބޮޑަށް، ވަރަށް ގިނަ ގުރުބާންތައް ވެގެން މި ޒަމާނަކަށް އައިސް ދިވެހި ބަހާމެދު ޝައުގުވެރިކަން އުފައްދަން ޖެހެނީ. މިއަދު އެ ކިޔަވާ ގޮތުގެ ތެރެއިން ޚާއްޞަކޮށް ޒުވާނުންގެ ތެރޭގަ ދިވެހި ބަހުން ބަހެއް ބުނަން ވެއްޖެއްޔާ ބައެއް ފަހަރަށް އެބަ ލަދުގަނޭ. ބައެއް ފަހަރަށް އެބަ ލަދުގަނޭ. އަދި ބައެއް ފަހަރަށް ފަޚުރުވެރިކަމަށް ބުނޭ ތިމެންނަ އެކަ ދިވެހި ބަހެއް ނޭނގޭ. އެއްގޮތަކަށް ހިޔެއްނުވޭ މި ތިމެންނަގެ މާދަރީ ބަސް، މަންމަގެ ބަސް ތިމެންނަށް ނޭނގޭ ބުނުމަކީ އެއަށްވުރެ ބޮޑު ލަދުވެތިކަމެއް އެކަމެއް ނޯންނާނެތާ މީ. އެހެން ވެސް އެބަ ބުނުއްވާ ބައެއް ފަހަރު ބައެއް ބޭފުޅުން. މި މުދައްރިސެއްގެ ހައިސިއްޔަތުން މިހާރުގެ މުދައްރިސުންނަށް އަޅުމެން އޭރު ކުރި މަސައްކަތް ނުކުރެވޭތީ އަޅުގަނޑު ދަންނަވާނީ ބަހާމެދު މި ކުޑަކޮށް ދޯހަޅިވެގެން މިއުޅެނީ، ޝައުގުވެރިކަން ނެތިގެން މިއުޅެނީ. ކުދިންގެ ހިތުގަ މި އުފައްދަނީ ދެވައްތަރެއްގެ ޝައުގުވެރިކަން އުފެދޭނެ. އެއީ އިންސްޓްރިންސިކް މޯޓިވޭޝަނާ އެކްސްޓްރިންސިކް، ބޭރުން ފެންނަ މި ޝައުގާ އެތެރެއިން އުފެދިގެން އަންނަ ޝައުގު. އެތެރެއިން އުފެދިގެން އަންނަ ޝައުގު އަންނަނީ އޭނަ އަމިއްލައަށް އެ މަސައްކަތާ ގަޔާވެގެން ކުރީމަ. އެނޫނީއަކަށް ނުވާނެ. ޓީޗިން ހެދިއިރު އޭރު މުދައްރިސަކަށް ތައުލީމީ މަރުކަޒުގަ އަޅުމެން ތިބޭނީ އަޅުމެން މި ފިލާވަޅަށް ތައްޔާރުވުމަށްޓަކާ ހާދަ ގިނަ މަސައްކަތެއް ކުރަމޭ އަޅުގަނޑު ދަންނަވަން. އަޅުގަނޑު ހަނދާން އެބަހުރި މަޖީދިއްޔާއިން އަޅުގަނޑު ފުރަތަމަ ނިމިގެން ގޮސް ރޭޑިއޯ ހިފައިގެން އޭރު ވަރަށް ކުދި ރޭޑިއޯތަކެއް ހިފައިގެން ކުލާހަށް ވަންނަ އަޑުއެހުމުގެ އެކްޓިވިޓީއެއް ދެއްތޯ؟ ތިޔައީމަ މަލާމާތް ކުރި. ބައެއް ކުދިން ވެސް މަލާމާތް ކުރި، ބައެއް ޓީޗަރުން ވެސް މަލާމާތް ކުރި. އެކަމަކު މިހާރު އެބަ އެނގޭ ސީޑީއާ ހުރިހާ ގޮތަކުން މިހާރު އަޑުއެހުމުގެ އެކްޓިވިޓީތައް ވެސް އެބަ އުޅޭ. އެހެންވީމަ އެފަދަ ހާލެއްގަ މަސައްކަތް ކޮށްގެން މި ހުރިހާ ކަމެއް ކާމިޔާބު ކޮށްފަ މިހިރީ. ދުރޫސުލް އަޚްލާޤް. ދުރޫސުލް އަޚްލާޤް މި ފޮތް ކިޔަން އަޅުގަނޑު މި ދައުވަތު އަރުވަން ހުރިހާ ބޭފުޅުންނަށް ވެސް. މިހާރުގެ ޒުވާނުން ވެސް ދުރޫސުލް އަޚްލާޤް ފޮތް ހޯއްދަވައިގެން ކިޔުމަކީ ވަރަށް މުހިންމު ކަމެއް. އެ ފޮތުން އެބަ ލިބޭ ވަރަށް ގިނަ ކަންތައްތައް. ބަސްކޮށާރުގެ އިތުރަށް އެ ފޮތުން އެބަ ލިބޭ މޯރަލީ އަޅުގަނޑުމެން ބޭނުންވާ ވަރަށް ގިނަ ކަންތައްތައް އެބަ އެނގޭ.